하루. 여기 옆에 카우보이도 유명한데 오늘은 딴 데로 가려고요. 카우보이도 나중에 가보자. 도착. 울렁울렁. 신호등이다. 색깔도 신호등이야. 장작구이 하나랑 닭꼬치랑 막국수 주세요. 아 배고픈데 먹어야겠다. 밑에 고춧가루가 있네? 게살랑 고춧가루. 닭꼬치 이거 매운맛이랑 이게 매운이야, 이게 데리야끼. 이 맛있겠다. 데리야끼. 지글지글. 이거는 막국수. 그다음에 이렇게 싹한 다음에 가운데 뽀로로. 조심해, 튀긴다. 뽀로로 튀기겠다. 등장. 매콤해. 안 돼. 맛있다. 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 내가 머리카. 양념치킨 매운맛. 맛있다. 되게 맵다. 계속 올라간다? 사남자 특 매운 거 이거 한번 발라서 먹어. 와, 맥주. 매콤하다? 맛있다. 맛있어. 매콤하지 않다면. 매워. 근데 매운맛이 달달하면서 맵다? 만족. 치킨집에 없어도 되겠다. 됐어. 안 이거 됐어. 나 주시면 어차피 먹자, 막국수 이거. 안 먹을 거야. 아예? 응. 왜 또 안 먹어서는요? 어우, 맵다. 와. 이번에는 막국수. 막국수 어때? 맛있어. 살짝 겨자맛도 나서 맛있는데? 개운해. 근데 면이 쟁이가 안 좋아할 면이야. 너무 좀 찌기면? 찌기면. 어때? 많이 들었구나. 매운맛은 매콤달콤이거든? 이건 달콤짝콤. 달콤 짝콤이야? 근데 김치가 잘 맛있었으면 감사합니다. 와, 맛있겠다. 진짜 맛있겠다. 괜찮아. 싱등. 밥도 있고. 근데 여거는 닭은 잘 뜯어. 따단. 이쁘게 잘 뜯었다. 요렇게. 그래서 닭 제거하면 여거. 쪽. 우와, 나 사진 찍을래, 그거. 이게 메인이잖아. 오! 소금? 간이 이미 돼 있어서 아주 조금 찍어도 돼. 맛있다? 훈제 치킨 같다? 제가 완전 나도 옛날 통닭 느낌도 아니고. 겨자 싹 찍어. 언니 보면 이것도 있다? 양념. 맥주 안주. 내가 볼 때 여기 홀 손님보다 배달이 더 많을 거. 포장. 포장이나 배달. 껍질 되게 맛있다. 껍질이 사라지고 있네? 점점? 소스 듬뿍. 소띠랑 같이 먹어. 맛있다. 이쪽도 닭가슴살 아닌가? 그래, 먹어. 짜잔. 제대로 먹네? 근데 원래 FM 뭔지 알아? 밥도 올려야 돼. 맛있어? 버거. 난 김치조합이 제일 맛있다. 살을. 그래서 김치 하나 올려. 버거잖아 나는. 버거 출신이니까. 이거 X로 그냥 올려. 됐다. 와. 반면. 이 정도로 맛있어. 하우에 한번 가자. 응. 누룽지 먹어봐. 이거나 해보자. 뭐 따간다고? 됐다. 이걸로 할까? 이거 해볼까?
하나, 둘, 셋, 뿌이! 한다. 뭐야? 어려워. 와! 한 시간 했습니다. 와, 칼로리 엄청 소비됐다. 나가다 기준이 잘하고 있어. 표정이랑은 상관없는 말이잖아. 알면 무슨 말을 할지 고민하지 말고 나중에 자기야, 갑자기 그런 말 하니까 완성! 쉬었나? 잘 먹겠습니다. 어묵우동이랑 유부초밥. 김치 우동이 아니네. 김치 어묵. 와, 맛있다. 그래서요? 그래서 그 뭐 최첨단 PC, 그다음에 최첨단 공유기, 그다음에 카페처럼 보이지만 그냥 타입. 그다음에 여기. 요거 하면 바로 붙는 드라이아이스. 드라이기. 드라이 아이스요? 드라이기. 이건 끝. 아우. 저녁 남은 김밥이랑 샐러드. 잔다. 잘 자라.
김치 시켰습니다. 오랜만에. 오 뭐야? 아 맞다. 이번에는 이렇게 갖다 준다 그랬어. 이렇게 스페셜. 이게 뭐야? 이게 김치. 보쌈김치 4kg, 왕비김치 이거 4kg랑 열무 2kg. 열무 2kg. 이거 물김치. 이것도 2kg 같아. 이렇게 해서 4만 얼마인가? 너무 싸요, 여기는. 저렴. 와, 때깔 봐. 너무 맛있다. 아우. 내일 삼겹살 삶아야겠다. 왔다. 이렇게 물 맛이 나지? 물 비린내 맛이 나지? 열무 물김치. 운동 끝! 오늘은 싱크대도 보면서 좀 찍어, 양이. 용태씨가 사다 준 빵! 오, 아싸, 소세지 빵! 아, 이게 구운 거야? 우와! 구운 걸 빨리 먹어야겠다. 오, 이거 공룡알빵. 짜잔, 공룡알빵 구운 버전. 이거랑 이거 소세지빵 이렇게 두 개 먹어야지. 먹어볼게요. 위에 치즈가 올라간 거구나. 맛있다. 나는 이런 건 차갑게 먹는 게 좋아. 이게 4,000원짜리. 아까 말했던. 근데 되게 커. 좋고 그리고 내용도 좋아. 맛있다, 근데. 뭐가 다른가? 위에 치즈 뿌려져 치즈 있어. 올라가 있어. 맛있다. 완전 내 스타일. 완내스. 한끼 대용으로 될 것 같아. 그러니까. 되게 두껍나? 와, 맛있다. 괜찮아? 그러면 괜찮네. 4,000원어치 하네. 아니야. 소세지가 그렇게 맛있는 소세지는 아니야. 4,000원치고. 근데 이거 소스랑 이런 게 맛있다. 조합이. 안에 양배추 샐러드도 들었어. 맛있다, 맛있다. 엄청 부드럽네. 계란들이. 계란 안 상해서 다행이다. 여름이라서. 이게 맛있으니까 우리 아이들 차가운 것도 먹고 싶긴 하다. 오리지널. 내일 먹자고. 이렇게 안에 계란 샐러드. 이거는 맛 없어비야. 감자랑 계란, 햄. 그럼 겉에 빵도 같아?
근데 그 약간 바삭한 게 있네. 처음으로 끝났어. 순간에 지금의 생각이 너무 행복했어요. 아, 혼당 끝. 29일차. 운동 끝. 레찌료, 주랑 배추, 삼겹살. 반병 넣을까? 오, 아직 멀었네. 역시 줄어들고 있어. 오, 아, 익은 것 같은데? 머리 어때? 계단컷. 최악. 잘 돼 있어? 왜 요즘에 그거 안경 새로 산 거 안 써? 아 그거 많은 질문이 있던데. 나 쓰고 와야겠다. 잘 먹겠습니다. 삼겹 배추찜. 여기 안에도 삼겹살이 있어. 삼겹살이랑 안에 숙주도 있어. 배추랑 이렇게 해서 간장 소스 찍어 먹으면 돼. 잘 먹겠습니다. 맛있지? 와. 샤브샤브 아니라 밀푀유 야반데? 그냥 그래. K 그거 좋아하지? 제로 콜라. K 제로 콜라? 좀 미끄러워. 싱거워지는데요. 이번에 김치랑. 김치도 맛있겠다. 그래요? 봐봐. 보통이지 완전. 조금 나갈 있어. 그 아까 그것 때문에 앞니 하나 나왔어. 나왔어? 대신 그거 강릉이 하나 나왔어. 아, 소스 맛있네. 나 원래 소스 조금만 찍어 먹는 사람인데. 지금 고기만 엄청 먹었잖아. 토할 것 같아. 그만 드세요. 힘들어. 그만 먹어. 양 쩌글쩌글한데 맞네? 나 딱 2개만 더 먹고 토할래 그냥. 언제 올리게? 내일 올려야지. 오, 6시에? 과연
내일 모레 올려? 아니 내일 올려? 밥 먹으러 왔습니다. 아 초밥 찍어. 초밥 안 먹게. 걔 안 먹을 거잖아. 절대 안 먹어. 왜 그러냐? 얘들 회전초밥 너무 먹고 싶어가지고 종로 왔어요. 갓된 스시. 왜 다 이거 밤냐? 얘 좋다. 가테르 이어름. 물좀 줄게. 나는 일단 흰살 생선 3종 먹을래. 그거 생맥주를 먼저 시켜야 되는데? 맥주 시켜. 진짜 그만해라. 우리 그때 이것도 먹었잖아. 오이 중독. 오면 일단 생맥 한 잔이야. 그걸 왜 가져와? 오. 맛있어. 싹 내려가. 아 맛있어. 아 맥주 좋다. 일단 갈릭치 스테이크 하나 먹고 그다음에 스팸, 그다음에 계란 마요 구이 하나 먹고 그다음에 좀 쉬었다가 참치 5종이랑 이거 3종. 흰살 3종. 잘 먹겠습니다. 먹어 나는. 여기 참치? 난 참치 좋아하잖아. 먹겠습니다. 와 맛있겠다. 맛있을 것 같다. 다음 거 시켜. 아 나 맥주 하나 더 해야지. 참치. 야 이거 식감이 좋다. 맛있다. 그러네. 맛있다. 시원하니 좋다. 단새우 감태랑 이거는 이제 광어 묵은지. 고급 음식이다. 그거 내 거에다 왜 찍어? 무조건 된다 말씀이세요. 비싼 이유가 있다. 고소하다. 되게 부드러운데? 가자. 좋은데? 묵은지가 그게 막 세지 않아 와사비가. 맛있다. 맛있어. 이거는 또 흰살새연 선 두 번째. 일단 이거 갱이가 시킨 장어 계란. 진짜 맛있겠다. 아 좋아. 먹겠습니다. 와. 이거 진짜 맛있다. 입에 요점을 녹아. 난 그냥 어쩔 수 없는 광어인가 봐. 광어 되게 맛있어. 우동이 들어갔죠. 화장 좀 하면 어떡해. 되게 너무 애들. 애기들도 이거 먹구나. 라떼 이고 사이즈. 편안. 냉우동. 난 온우동. 온스. 오 따뜻해. 먹겠습니다. 이 정도 뿌려야 돼. 한잔 해야지. 그냥 먹었어 바로? 배 신자. 아 좋다. 이 밥 딱 좋아. 어때요? 아 나 따뜻한 거 먹을 거야. 후회한다 드디어. 호떡 먹기? 구남 3종. 타코와사비 이거 그 날치알이랑 내기통. 이거 가지튀김 갱이가 시킨 내가 제일 좋아. 나뭇잎 튀김. 내가 시킨 농어. 노래도 좋고.
먹어. 맛있다. 맛있다. 바로 튀었네. 잘 먹었습니다. 생각보다 얼마 안 나왔어요. 아, 좀 빠르고 나 굵게 한 먹었어. 15만 원 나올 줄 알았는데 10만 원 나옴. 땡큐. 그거 옛날에 인스타에서 많이 보던 거다. 아니 이거 딱 그 전기천 갈게요. 통교. 전기천. 아, 나 이따 올라갈게. 왜? 비상사다리? 왜 저래? 순살 치킨은 상처. 그냥 놔두면 나을 것 같은데 자연치유? 자연 취급하고. 을지로보다는 조금 조용한 편. 내가 좀 더 신식이야. 근데도 또 노포는 많아. 그지? 우 느낌 좋아. 줄 서. 아, 줄줄게. 비빔면? 금방 빠질까? 나 물. 여긴 또 처음 와봐 나. 필동면 오고. 풀기 전에 이 국물 한번 먹어봐. 그럼 풀기 전에. 짠! 맛있다. 맛있는데? 완전 갈비탕 맛인데? 5점 만점에 4점. 아, 풀어봐야 돼. 근데 풀면 또 맛이 달라지지. 이거 그냥 삼삼하게 먹는 거야. 과연 고무줄이 것인가 메밀 향이 것인가. 둘 중에 하나 다 간다. 맛있는 편. 일단 면 씹었을 때 향이 올라오는 맛있는 편이야. 갱이의 조건. 이건 맛있어. 그런 거 아니면 있어 그 네. 난 맛있는데? 아, 딱 좋다. 야, 이거 천천히 다 먹고. 다 먹고. 아, 양이 좀 많긴 많아. 근데 다 먹을 수 있는 양이야. 에이, 뭐 뒤뚱뒤뚱 걷는다? 왜 불러서? 안녕. 이쁘지? 우와. 뽕딱. 뽕딱. 여기 안에 딱 정량. 딱큐. 쉽게 하나 넣자 보니까. 왜 이렇게 절반 다 흘렸다. 어디? 아 차가. 알차게. 그게 더 나쁘고. 그때는 우리가 너무 큰 수렵을 없이 나갔어. 나 상대방한테 친구들 지연이? 내가 그러잖아. 내가 아예 말을 안 하잖아. 와 엽기 국물 닭발은 처음이야. 난 요즘 국물이 좋아. 와 맛있겠다. 와 엽기 국물 닭발 메추리알이랑 소시지 추가. 떡도 들어가네? 되게 맛있어 보여. 당면도 들어가네? 이거? 응. 베이는? 참. 떡이랑 당면 추가는 없던데. 짠. 좀 먹을래. 이거 2개까지만. 나머지는 여기다 둘게. 네.
아 매워. 엽떡 맛인데? 괜찮아? 엽떡 맛인데? 그냥 국물 많은 조금 기름진 엽떡 맛. 엽떡에 닭발 있는 느낌이야? 엽떡이다. 닭도리탕 그 닭볶음탕. 맛있다. 근데? 매운데? 모든 의견이 다 달라지네. 이렇게 국물 싹 적셔 먹어야 돼. 아 맛있다. 먹고 오징어 먹어야지. 아 맛있다. 오징어 그거 마른 거? 새로 산 거. 난 밥 많이 안 먹자 아침에. 이거 담가 먹으면 좋아? 다이어트 중. 나는 밥 많이 먹어. 그거 벌컥 좀. 바로 밥 먹기. 아 맛있다. 닭발 추가. 닭발이 계속 나. 직접 소금이 그렇지가 않거든. TV 끊어서 이걸로 보는 부부. TV 없어. TV 끊어. 우린 굳이 은경 씨를 살해까지 한 진짜 이유에 대해서도 물었습니다. 현실적인 욕구도 충족이 되잖아요. 충족이 한번 되면 거의 장군보살이라는 가상의 인물을 만들. 재료 준비 끝. 때려놓고 끓이자. 어머. 와, 물이 이만큼 생겼어. 뭔가 향 씹는 냄새가 난다. 잘 풀어줄게요. 일단 내가 알겠어 할게. 조심히 하고 있지? 응. 완성 토마토 카레. 약 40분, 1시간 끓였다. 꾸덕꾸덕. 이렇게 먹는 거야. 이것도 먹어줄게요. 이거랑 카레. 딜리셔스였어 이게.
아, 그러면 면을 따. 오, 됐다. 해결. 해결했어? 응. 냉모밀과 치즈 카레 돈가스. 근데 또 카레는 무수분. 이렇게. 잘 먹겠습니다. 와. 치즈 돈가스다. 우와. 아, 안 찍어. 짠. 맛있네. 맛있어. 소스가 맛있어. 우와. 처음으로 물 없이 토마토 넣고 해본 카레. 과연? 어때? 맛있죠? 왠지 파는 거 같아. 그냥 비주얼은 그래. 그냥 수분 X. 그냥 먹었을 때 좀 짰거든? 음. 밥 비비니까 맛있네. 완전 꾸덕꾸덕해서 더 맛있어. 냉철한 평가. 완전 완전 맛있어. 찐. 근데 그냥 완전 좀 짜긴 하다. 근데 밥이랑 먹으면 밥이랑 잘 비벼. 밥 잔뜩 먹을래. 역시 카레에는 이거 짜장면. 냉모밀도 먹어봐. 냉모밀 이거 여기 거 진짜 맛있다. 달라. 맛이 사 먹는 것 같아. 아, 아무래도 맥모닝 먹고 싶나 봐. 그래서 맥모닝이라고 들려. 일단은 맥모닝은 국물부터. 이 맛이야. 맛있지? 맛있어. 사 먹는 것 같다니까. 뱃속에서 개구리 소리가 나네. 그 가초피 들어가 있다? 그렇게 했지? 오! 카레랑 같이 먹으면 맛있어. 아, 그래? 카레 돈가스도 맛있구나. 브라인 스프 바뀌었네. 지금 완결 나왔는데 빨리 보고 싶은데. 와, 카레 돈가스. 뒤돌아보면 안 돼. 죽음이야. 소스 잘 안 먹게 되네. 그거 들어간데 너 체력 병 있어. 그래, 손자. 나 카레 더 갖고 올까? 먹었죠? 나 카레 한번 따라서. 알았어, 뜨거운 밥이랑 뜨거운 소스. 이건 지장 나가야지. 안 짜겠어? 이거 하나도 있네, 밥이? 이거 진짜 고맙다. 이거 봐. 이거는 품종이 달라. 이건 뭐예요? 물물이야. 물물이야. 야, 이거 비싼 거야. 상상도 못한 꽃징어. 이거 진짜 맛있어. 맛있어. 잘 먹을게요. 뭐가 좀 단단해요. 색깔 곱다? 오, 그러게? 종이 달라서. 그때는 완전 우와. 완전 물컹물컹. 실제 이모티콘 시색깔. 안 돼. 팔 떨어져. 아, 3번 하면 큰일 나. 게임이나 두 번 나. 더울 때 있지. 여기 다 신발 벗어. 미끄럽다잉. 아, 시원하다. 좋아. 좋다. 아, 시원해. 너무 좋아. 와. 어? 예쁘네. 안 이거 볼 때 눈물 아, 눈물 안 나. 거기서도 좋은 일만 있길 바래. 사람 세포 나왔다. 아, 얘 프라이드 진짜 출출해. 프랑스도 자리 넘겨줘.